น้ออ้ายโจ ว้าย มาแต่ทางหลังพุ้นแหล้ว โอ้ย หญิงหมายถึงว่าเจ้ามาแต่ไส มาแต่ไสจั่งใด๋ บ่แม่นช่างไม้ โอ้ยเนาะ จะเป็นเจ้าเนาะ แล้วแต่เจ้าสิมาแต่ไสล่ะซั่น ว้าย หญิง แม่นหยังอ้าย คือทรงไข้ๆ ขึ้นวะช่วงนี้ กินข้าวแซ่บบ่ จั่งว่านี่แหละ เฮ็ดจั่งใด๋ล่ะหื้ออ้าย ข้อยละกินข้าวแซ่บๆ แหม มีแต่คนบอกลดน้ำหนักกะยังว่า การลดน้ำหนักนี่ยากเด้ ต้องเฮ็ดให้ได้ถ้าโตอยากลดน่ะ เจ้าบอกข้อยดู บ่ต้องกินข้าวแลงแม่นบ่ แม่น ข้าวแลงนี่แหละโตร้ายเลย และอีกอย่างหนึ่ง แป้งเด้อ หลีกเลี่ยงเลย เอ้า เจ้าบ่ให้ข้อยทาแป้งบ่ ข้อยสิเป็นตาเบิ่งบ่เนาะ เอ้า สิมาทาแป้งหยังอีกเนาะบัดนี้เนาะ กูห้ามมึงบ่ให้สแต็กแนวมีแป้งหั่นน่ะ ว้า บ่ให้กินแนวมีแป้ง เออ อีกเรื่องหนึ่งกูสิบอก ให้มึงฟังแล้วก็ประดับความรู้เอาไว้ ว่าจั่งใด๋อ้าย บอกน้องบอกนุ่งแหน่ ถ้ามึงย้านน้ำหนักขึ้น เออ มึงอย่าไปขึ้นตาชั่งแหม อ๋อ ว้า อย่าขึ้นตาชั่ง ถ้ามึงขึ้นยามใด น้ำหนักมึงสิขึ้นยามนั้นเลย แสดงว่าคันข้อยลงจากตาชั่ง น้ำหนักกะสิลง ว้า โอ้ยเนาะ